경북 전역에 건조주의보가 이어지고 있는 가운데 오늘 낮 최고 기온은 상주 22.3도, 의성 21.8도 등 올해 들어 가장 높은 기온을 기록했습니다. 내일도 대체로 맑겠고 오늘보다 기온이 더 올라 아침 최저 기온은 0도에서 4도, 낮 최고 기온은 20도에서 24도 분포를 나타내겠습니다. 내일 오후까지 강풍주의보가 내려진 영양 봉화 산지에는 순간 풍속이 초속 20m를 넘을 것으로 예상돼 불씨 관리에 주의가 필요합니다.